މީޑިއާ ސްޓޭޝަން ހަފްތާގެ ވާހަކަ. މަހެއްހާ ދުވަސް ފަހުން ނީނާޔާ ލަމްޔާ ކައިވެންޏަށް ތައްޔާރުވާން ފެށިއޭ. ބާޒާރުކުރުމާ ހެދުން ފެހުމާ ދެން އެނޫނަސް އެފަދަ ހުރިހާ ކަމެއް ކުރުމުގަ ނީނާޔާ ލަމްޔާ އުޅެން ފެށިއޭ. ކައިވެނި ކުރަން ހަފްތާއަކަށް ވީއިރު ލަމްޔާގެ އާއިލާގެ އެންމެން މާލެއަށް އައިސްފިއޭ. އެކި އެކި ކަންކަމުގަ އެމީހުން އެހީވެދިނީ ހަމައެކަނި ލަމްޔާއަކަށް ނޫނޭ. އަދަދު ނުކުރެވޭހާ އެހީތެރިކަން ލަމްޔާގެ އާއިލާގެ ފަރާތުން ނީނާޔަށްވެސް ލިބުނޭ. ނީނާގެ އާއިލާގަ އެކަކުވެސް ނެތްކަން ނީނާޔަށް އިހްސާސްވިޔަކަ ނުދޭ. ހަމައެހެން ރިފާޔާ ރިފާޝާވެސް ނީނާޔަށް އެހީވެދިނޭ. ނީނާޔަށް އެއްވެސް ކަމެއްގަ ދައްޗެއް ވިޔަކަ ނުދެޔޭ. ނަމަވެސް ނީނާ ރަޝީދު މަތިން ހަނދާންވިއޭ. ކުރިން ނުވާހާ ބޮޑަށޭ. ނީނާގެ ކައިވެނި ކުރެވޭ ތަން ދެކެން ރަޝީދު ދުނިޔޭގަ ހުރި ނަމައޭ ނީނާ ހިތަށް އަރޭ. ނަމަވެސް އެއީ ވާނެ ކަމެއް ނޫންކަން ވެސް ނީނާޔަށް އެނގޭ. ކައިވެނި ކުރަން ހަމަޖެހިފަވާ ދުވަހުގެ ކުރީ ދުވަހެއް. ނީނާޔާ ރާއިފް އެކީ އޮފީހަށް ވަންއިރު، އޮފީހުގެ ހުރިހާ މުވައްޒަފުން ވެގެން ދެމީހުންނަށް މަރްޙަބާ ކިޔާފަ ބޮޑު ކާޑެއް ހަދާފަ ނޯޓިސް ބޯޑުގަ ހަރުކޮށްފަ ހުއްޓޭ. ނީނާޔާ ރާއިފް އެންމެނަށް ޝުކުރު އަދާކޮށްފަ ކެބިންއަށް ވަނޭ. ނީނާ އެތެރެއަށް ވަދެ މޭޒުމަތީ އިށީނދެ ލޯ މަރާލިއޭ. ކިހިނެއްވީ؟ ނީނާ އަތުގަ ހިފާލަމުން ރާއިފް އަހާލިއޭ. ކަމެއްނުވޭ. ފާޑަކަށް ހިތްބިރުގަންނަނީ. ކުއްލިއަކަށް ހިތަށްއެރީ އަދި މާ އަވަހޭ. ނީނާ ލޯ ހުޅުވާ ރާއިފަށް ބަލާލާފަ ބުންޏޭ. ނީނާ އެހެން ބުނުމާއެކީ ރާއިފަށް ނޭވާ ހިފަހައްޓާލެވުނީ ބޭއިޚްތިޔާރުގައޭ. އޭ، ތިހެން ބުނީމަ އަހަންނަށް ވާނެ ގޮތެއް ހިތަކަށްވެސް ނާރާތަ؟ އިރުކޮޅެއް ފަހުން ހަމަޖެހިލާފަ ނީނާގެ ނޭފަތުގަ ހިފާލަމުން ރާއިފް އަހާލިއޭ. ނީނާ އެއްޗެއް ނުބުނެ ރާއިފްގެ މޭގަ ބޯ ޖައްސާލިއޭ. އަސްލުވެސް ބިރުގަނޭތަ؟ ރާއިފް އަހާލިއޭ. ނީނާ ބޯ ޖަހާލިއޭ. ކީއްވެ؟ ރާއިފް އެހިއޭ. ނޭނގެ. ވެދާނެ ރާއިފްގެ އަނބަކަށް ވާން އުޅޭތީ ކަމަށްވެސް. ހީނލާފަ ނީނާ ބުންޏޭ. އަހަރެން ކިހިނެއް ހަދައިދޭންވީ؟ ރާއިފް އަހާލިއޭ. ނީނާ އިސް އުފުލާ ރާއިފްގެ މޫނަށް ބަލާލިއޭ. ރާއިފް ގޮތެއް ހަދައިގެން މި ބިރު ފިލާނެތަ؟ ނީނާ އަހާލިއޭ. ހިތަށް އަރާ މިއަދު ބައްޕަ ހުރި ނަމައޭ. އަނެއްކާވެސް އިސްޖަހާލަމުން ނީނާ ބުންޏޭ. ރާއިފް ނީނާ ގައިގަ ބައްދާލިއޭ. އިރުކޮޅަކު ދެމީހުންވެސް އެއްޗެއް ނުބުނެ އެހެން ތިބެފަ ދުރަށް ޖެހިލިއޭ. ކިހާއިރަކު ނީނާ ދަނީ؟ ރާއިފް އަހާލިއޭ. 9 ޖަހާއިރަށް. ނީނާ ރާއިފްގެ ސުވާލަށް ޖަވާބު ދިނޭ. ނީނާޔާ ލަމްޔާޔާ ދެމީހުން ކައިވެނި ޕާޓީގަ ލާ ހެދުން ފަހާ ނިމި، ހެދުން ބަލާދާން އޮތީ އެދުވަހުގެ ހެނދުނު 9 ޖަހާއިރަށް ކަމަށް ވުމުން، ނީނާ އަވަސް އަވަހަށް އެދުވަހު ނިންމަންޖެހޭ މަސައްކަތް ކުރަން ފެށިއޭ. ރާއިފްގެ ކައިވެނި އޮތީ އަނެއްދުވަހު ކަމަށް ވުމާއެކީ، ނިޒާރު އެދުވަހުގެ މެންދުރު އޮފީސް ބަންދުކުރަން ނިންމުމުން ހުރިހާ އެންމެންވެސް ބެލީ އެމީހަކު ކުރަންޖެހޭ މަސައްކަތް އަވަހަށް ނިންމޭތޯއޭ. ލަމްޔާ ގުޅުމުން ނީނާ މޭޒުމަތި ކުޑަކޮށް ތަރުތީބުކޮށްލާފަ ތެދުވިއޭ. އަދި ދަބަސް ކޮނޑުގަ އަޅުވާލައިގެން ގޮސް ރާއިފްގެ ގޮނޑީގެ ފަހަތުގަ ހުއްޓުނޭ. ރާއިފް ލެޕްޓޮޕް ލައްޕާލާފަ ނީނާއަށް ބަލާލިއޭ. މި ދަނީ ދެން. ނީނާ ބުންޏޭ. އަހަރެން ދަންތަ؟ ރާއިފް އަހާލިއޭ. އުހު. ރާއިފް ތިއުޅެނީ އަހަރެންގެ ހެދުން ބަލާ ހިތުން. ޕާޓީގެ ކުރިން ރާއިފަކަށް ހެދުމެއް ނުފެންނާނެ. ހީލަމުން ނީނާ ބުންޏޭ. ރާއިފް ތެދުވެ ނީނާ ގައިގަ ބައްދާލިއޭ. އަދިވެސް ދުވަސް ދާލެއް ލަހީ. ރާއިފް ބުންޏޭ. ލަސްތަ؟ ދެން އެންމެ ރެޔެއް އޮތީ. ނީނާ ބުންޏޭ. މިރޭ ވާނެ އެންމެ ދިގު ރެޔަށް. ރާއިފް ބުންޏޭ. އަދި ނީނާގެ މޫނުގަ ދެއަތުން ހިފަހައްޓާލިއޭ. އެވަގުތު ނީނާގެ ފޯނު ރިންގުވިއޭ. ލަމް ކަންނޭނގެ. ނީނާ ދަބަސް ތެރެއިން ފޯނު ނަގަމުން ބުންޏޭ. އާ، މި ނިކުންނަނީ. ފޯނު ނަގާ ކަންފަތުގަ ޖައްސާލި ގޮތަށް ނީނާ ބުންޏޭ. އަދި ފޯނު ކަނޑާލާފަ ރާއިފަށް ބަލާލާފަ ހީލިއޭ. ލަމް ޓެކްސީގަ ނައްޓާލާފައި ގުޅީ. ނީނާ ބުންޏޭ. ދެން ހަމަ ނުފެންނާނެތަ މާދަން ރޭގެ ކުރިން؟ ނީނާގެ އަތުގަ ހިފާ ރާއިފާ ކައިރިއަށް ދަމާލަމުން ރާއިފް އެހިއޭ. އެއީ ނީނާ އެދުނު ގޮތޭ. އެދުވަހު އޮފީހުން ގެޔަށްދާ ގޮތަށް ދެން ދެމީހުން ބައްދަލުވާނީ ދެމަފިރިންގެ ގޮތުގައޭ. ކުރިން އެކަމާ ރާއިފް އެއްބަސްވިއޭ. މިހާރު ތިއުޅެނީ ވައުދާ ހިލާފުވާން. ނީނާ ބުންޏޭ. އޯކޭ. ނީނާ ބޭނުން ގޮތެއް. އެކަމަކު މިހާރު. ރާއިފް އެވަގުތު ބޭނުންވި ގޮތަށް ކަންތައް ކުރިއޭ. ދެމީހުން ސިހުނީ ދޮރު ހުޅުވާލި އަޑަށޭ. ސާބަސް. ލަމްޔާ އެބަހުރި ކާރެއް މަޑުކުރުވައިގެން ބޭރުގަ ނީނާ ލަސްވެގެން. އެކަމަކު މި ދެމީހުން މިތާ ހަމަ ފުލް ރޮމޭންސް މޫޑުގަ. އެތެރެ ވަންނަމުން ނަސްރު ބުނެލިއޭ. އެކަމަށްވެސް ހުރަސް އަޅާކަށްނު ތިޔައީ. ނީނާ ގައިން ދޫކޮށްލަމުން ރާއިފް ބުންޏޭ. މާދަން ވަންދެން އިހަށް މެދުކަނޑާލާ. އިށީނދެފަ ނަސްރު ބުންޏޭ. ނީނާ، ގުޅާނަން. ނީނާ ދޮރު ހުޅުވާލާފަ ނިކުންނަނިކޮށް ރާއިފް ނީނާއަށް ގޮވާލާފަ ބުންޏޭ. ނީނާ ހީލާފަ ނިކުތޭ. ސާބަސް، ތިވަރު ވާކަށް ނުވާނެ. ނީނާ ދިޔަތަން ބަލަން ރާއިފް ހުރުމުން ނަސްރު ބުންޏޭ. ރާއިފް އެއްވެސް އެއްޗެއް ނުބުނެ އިށީނދެފަ ބޮލުގަ އަތް ހާކާލިއޭ. ކިހިނެއްވީ؟ ކޮންކަމަކާ ހާސްވަނީ؟ ރާއިފްގެ ހަރަކާތުން ކޮންމެސް ކަމަކާ ރާއިފް ކަންބޮޑުވެފަ ހުރިކަން ނަސްރުއަށް ވިސްނުނެ. ހަމަ ހިތަށް އެރީ ނުބުނެ ހުންނަންވީބާއޭ. ދެއަތުން މޫނު ފޮހެލަމުން ރާއިފް ބުންޏޭ. އަދިވެސް އެކަމާ ވިސްނަންތަ؟ ނަސްރު އަހާލިއޭ. ރާއިފް ނަސްރުގެ ސުވާލަށް ޖަވާބެއް ނުދޭ. ދެން އެކަން ހަނދާން ނައްތާލަބަލަ. އެއީ ރާއިފް ނުކުރާ ކަމެކޭ ހީކޮށްލާ. އޭރު ރަނގަޅުވާނެ. ނަސްރު ބުންޏޭ. އެކަމަކު ހީވެސް ނުކުރާ ގޮތަށް ބައެއް ފަހަރު ކަންތައް ވެއެއްނު. އެކަހަލަ ގޮތަކަށް ނީނާއަށް އެނގިއްޖެއްޔާ؟ ރާއިފް ނުބުނެ ހުއްޓާލިއޭ. އެންމެ ރަނގަޅު. ބުނެބަލަ. މިސާލަކަށް ރާއިފް މިހާރު ނީނާ ކައިރި ބުނެފިއްޔާ ނީނާ ހަދާނީ ކިހިނެއް؟ ނަސްރު އަހާލިއޭ. ރުޅި އަންނާނީ. ޔަގީން ގަބޫލެއް ނުކުރާނެ އަހަރެން ނީނާ ދެކެ ލޯބިވާ ކަމަކަށް. ރާއިފް ޖަވާބު ދިނީ އިރުކޮޅެއް ފަހުންނޭ. ދެން އެހެން ވާންތަ ރާއިފް ބޭނުމީ؟ މާދަމާ އިންނަން ތި އުޅެނީ. އެކަމަކު މިއަދު ތި ވާހަކަ ނީނާއަށް ކިޔައިދީގެން ކައިވެނި ނުކޮށް ހުއްޓާލަންތަ ބޭނުމީ؟ ނަސްރު އެހިއޭ. ރާއިފް ދެފަރާތަށް ބޯ ހަލުވާލިއޭ. އެހެންވިއްޔާ ދެން ތި ވާހަކަ ހުއްޓާލާ. އޭނައަށް ނޭނގޭ ކަމަކުން އޭނައަކަށް ދެރައެއް ނުލިބޭނެ. މިހާރު ދެން ތި ވާހަކަ ދައްކައިގެން ނީނާއަށްވެސް ރާއިފަށްވެސް ދެރައެއް ނޫނީ ނުލިބޭނެ. ގޮނޑީގަ ރަނގަޅަށް ހަމަޖެހިލަމުން ނަސްރު ބުންޏޭ. ދެންވެސް ރާއިފް އިނީ އެކަމާ ވިސްނާށޭ. ނަސްރުއަށް އޭގެ ކަމަކު ނުދިޔޭ. ރާއިފް، ދެން ނުވިސްނަބަލަ ތިވަރަށް. ތީ ތިވަރުގެ އާޝިގަކަށް ވާނެ ކަމަށް އަހަރެން ހިއެއް ނުކުރަން. ނަސްރު ބުންޏޭ. އެތަން އިރަކު ނަސްރުއާ ވާހަކަ ދައްކަން އިނުމަށްފަހު ރާއިފް ހަމަޖެހުނޭ. މެންދުރު އޮފީސް ބަންދުކޮށްފަ ގެޔަށް ގޮސް ރާއިފް ނީނާއަށް ގުޅައިގެން ވާހަކަ ދައްކަން އޮވެފަ ފޯނު ބޭއްވީ ނީނާމެން ބޭރަށް ދާން ވެގެންނޭ. އެރޭ އެކަކަށްވެސް ރަނގަޅަކަށް ނުނިދޭ. މުޅި އެރޭ ހޭދަވީ އަނެއްދުވަހުގެ އިންތިޒާރުގައޭ. ހެނދުނު ހޭލި ގޮތަށް އެންމެންވެސް އެކި ކަންކަމުގަ އަވަދިނެތި އުޅެމުން ދިޔައޭ. ދުވަސް ދިޔަ ގޮތްވެސް ނޭނގި 8 ޖަހަން 15 މިނެޓަށް ވެއްޖެ. ނީނާޔާ ލަމްޔާ ބަލާ ނިޒާރު ކާރުގަ އައި ވާހަކަ ލަމްޔާގެ މަންމަ ބުނިއިރު ދެމީހުންވެސް ކޮޓަރީގަ ތިބީ އެންމެ ފަހުގެ ތައްޔާރީވުމުގައޭ. ކައިވެނި ކުރަން ހަމަޖެހިފަ އޮތް ހޯލަށް ލަމްޔާޔާ އެކީ ނީނާ ވަދެގެން އައިތަން ފެނުމުން އެތެރޭގަ ނަސްރުއާ އާޒިމްއާ ވާހަކަ ދައްކަން ހުރި ރާއިފަށް ނީނާޔާ ދިމާޔަށް ބަލަހައްޓައިގެން ހުރެވުނޭ. ނީނާ ރާއިފާ ދިމާޔަށް ބަލާލާފަ ހީލިއޭ. 9 ޖެހިއިރު ޕާޓީއަށް އަންނަ މެހެމާނުންނާ ސަލާން ކުރަން ނީނާ ރާއިފް ކައިރީ ހުއްޓިގެން ހުރީ ރާއިފްގެ އަނބެއްގެ ގޮތުގައޭ. އެ ދެ މީހުންނާ ޖެހިގެން ލަމްޔާޔާ އާޒިމް ވެސް ތިބީ ނީނާޔާ ރާއިފް ފަދައިން އެރޭގެ ޕާޓީ ނިމި ގެޔަށް ދެވޭނެ އިރެއްގެ އިންތިޒާރުގައޭ. އެންމެ ފަހުން އެވަގުތު ވެސް ޖެހިއްޖެ. ނީނާޔާ ރާއިފް ލަމްޔާޔާ އާޒިމްއާ ސަލާންކޮށްލުމަށްފަހު ގެޔަށް ދާން ކާރަށް އެރިއޭ. ގެޔަށް ގޮސް ކޮޓަރިއަށް ވަދެ ހަމަޖެހިލެވުނުއިރު 12 ޖަހައިފިއޭ. ނީނާގެ ފަހަތުން ކޮޓަރިއަށް ވަދެ ރާއިފް ދޮރު ތަޅުލާފަ ނީނާ ގައިގަ ބައްދާލިއޭ. ވެޑިން ޕްރެޒެންޓެއް ބޭނުންތަ؟ ރާއިފް އަހާލިއޭ. ކޯޗެއް؟ ނީނާ ވެސް ކޮށްލީ ސުވާލެކޭ. ލޯމަރާ. ރާއިފް ނީނާގެ ލޮލުގަ އަތްޖައްސާލާފަ ބުންޏޭ. ނީނާ ލޯ މަރާލިއޭ. ރާއިފް ނީނާގެ އަތުގަ ހިފާފަ ނީނާގެ ވާއަތުގެ ކަށި އިނގިލީގަ އަނގޮޓިއެއް އަޅުވާލިއޭ. ދެން ލޯ ހުޅުވިޔަސް ހެޔޮ، ރާއިފް ބުންޏޭ. ނީނާ ލޯ ހުޅުވާ އަތަށް ބަލާލިއޭ. ނީނާގެ ބާތް ސްޓޯން، ރާއިފް ބުންޏޭ. ނީނާ އަނގޮޓީގަ އިން ނޫކުލައިގެ ސަފަޔާއަށް ބަލާލާފަ ރާއިފަށް ބަލާލިއޭ. ރާއިފަށް ދޭނެ އެއްޗެއް އަހަރެން ނުވެސް ގެންނަން، ނީނާ ބުންޏޭ. އަހަރެން އެންމެ ބޭނުމީ ނީނާ. މިރޭ ދެން އިތުރު އެއްޗެއް ބޭނުމެއް ނޫން. ނީނާގެ މޫނުގަ ދެއަތުން ހިފަހައްޓާލަމުން ރާއިފް ބުންޏޭ. ނީނާ ރާއިފްގެ ކަރުގަ ދެއަތް އަޅުވާލާފަ ރާއިފާ ކައިރިވެލިއޭ. އަނެއް ދުވަހު ނީނާޔަށް ހޭލެވުނުއިރު ރާއިފް އޮތީ ނީނާޔާ ދިމާޔަށް ބަލާށޭ. ގުޑް މޯނިން. ނީނާ ލޯ ހުޅުވާލަމުން ރާއިފް ބުންޏޭ. މޯނިން. ރާއިފްގެ އަތުތެރޭ އިތުރަށް ބޮނޑިވެލަމުން ނީނާ ބުންޏޭ. ކިހާއިރެއް ވެއްޖެ މިހާރު؟ އިރުކޮޅެއް ފަހުން ނީނާ އަހާލިއޭ. 7 ޖެހި، ރާއިފް ބުންޏޭ. އަސްލުވެސްތަ؟ ކުއްލިއަކަށް ތެދުވަމުން ނީނާ އަހާލިއޭ. ކިހިނެއްވީ؟ ނީނާގެ އަތުގަ ހިފަހައްޓާފަ ރާއިފް އެހިއޭ. މާ ލަސްވެއްޖެ. ދެން ދޫކުރޭ، ނީނާ ބުންޏޭ. ލަހެއް ނުވެޔޭ އަދި، ރާއިފް ބުންޏޭ. ނަމަވެސް ނީނާ ގަދަކަމުން ކަހަލަ ގޮތަކަށް ތެދުވެގެން ގޮސް ފާޚާނާއަށް ވަނޭ. ދެމީހުން އެކީ ކޮޓަރިން ނިކުތްއިރު ބަދިގޭގަ ސައި ހަދަން ލަތާ ހުއްޓޭ. ކޮބާ ދޮންތަމެން؟ ނީނާ އަހާލިއޭ. އަދި ނުތެދުވޭ ހެން ހީވަނީ، ލަތާ ބުންޏޭ. އެހެންތަ؟ ނީނާ ބުންޏޭ. އަދި ރާއިފާއެކީ ސައިބޯން އިށީނޭ. ދެމީހުން ސައިބޮއެ ނުނިމެނީސް ނިޒާރުއާ އެހެން އެންމެން ވެސް ސައިބޯން އައޭ. އެ ދުވަހު ރާއިފް އޮފީހަށް ދިޔައީ މެންދުރު ފަހުއޭ. ނީނާ އެ ދުވަހު ހަވީރު ރިފާޝާޔާ ރިއުފާޔާއެކީ ދިޔައީ ބޭރަށޭ. ރޭގަނޑު އެންމެން ކާން އެރީ އެކީގައޭ. ކެއުމުގެ ތެރޭ އެންމެން އެކި އެކި ވާހަކަ ދެއްކިއޭ. އެ ވާހަކަތަކުގަ ނީނާ ވެސް ބައިވެރިވިއޭ. ކައި ނިމިގެން ނީނާޔާ ރިއުފާޔާ ރިފާޝާ ތެދުވީ އެކީގައޭ. އެމީހުންގެ ފަހަތުން ކަހަލަ ގޮތަކަށް ނާޝިދުއާ ހުޝާމް ވެސް ތެދުވިއޭ. ރާއިފާ ނިޒާރު ތިބީ އޮފީހުގެ ކޮންމެސް ކަމަކާ މަޝްވަރާ ކުރާށޭ. ރާއިފް އެހެން ބުނިއިރަކު ބައްޕަ ހިއެއް ނުކުރަން ރާއިފް އަސްލުވެސް ނީނާޔާ އިންނާނެ ކަމަކަށް، ވާހަކަދައްކަން ތިބެފަ ނިޒާރު ބުންޏޭ. ބައްޕަ އަހަންނަށް އިތުބާރު ނުކުރަނީތަ؟ ރާއިފް އަހާލިއޭ. ނޫނޭ. ދެން ބައްޕައަށް ހީ ނުވީ އޭރު ރާއިފް އެހެން ހަދާފާނެހެން. އެކަމަކު ވަރަށް އުފާވެއްޖެ ބައްޕަ ބުނެގެން ވިޔަސް ރާއިފް ނީނާޔާ އިނީތީ. އަދި ބުނި މުއްދަތުގެ ތެރޭގަ ހުރިހާ ކަމެއް ނިންމީތީ. ނިޒާރު ބުންޏޭ. ރާއިފް ނީނާޔާ ކައިވެނި ކުރަން ނިންމީ ނިޒާރު އެހެން ބުނުމުން ކަމަށް ވިޔަސް، އެކަން ނިޒާރުއަށް ނޭނގޭތީ ރާއިފް ބޭނުންވީ ނިޒާރު އެބުނި ޖުމްލަ ރަނގަޅުކޮށްދޭށޭ. އަދި އެއްޗެއް ބުނުމުގެ ކުރިން ރާއިފްއަށް ބަދިގެޔާ ދިމާޔަށް ބަލާލެވުނީ ނިޒާރު އެހެން ބުނި އަޑު އިވޭ ހިސާބުގަ ނީނާ ނެތްކަން ޔަގީން ކުރާށޭ. ނަމަވެސް ފަހަތަށް ބަލާލެވުމާއެކު ރާއިފްއަށް އެހެން އިނދެވުނީއޭ. އެ ވަގުތު ކުޑައިރުކޮޅަކަށް ރާއިފްގެ ސިކުނޑި މަސައްކަތްކުރުން ހުއްޓާލިއޭ. ނީނާޔަށް ރާއިފްއާ ދިމާޔަށް ބަލަހައްޓައިގެން ހުރެވުނީ އިވުނު އަޑާމެދު ޔަގީން ނުކުރެވިފައޭ. އެނޫނީ ދުވަހަކުވެސް ނީނާ އަމިއްލަ އިވުމާމެދު ޝައްކެއް ނުކުރޭ. ފުރަތަމަ ޝައްކުވީ ނަމަވެސް، ނީނާ ފެނުމުން ރާއިފްއަށް ވީގޮތުން އަޑު އިވުނީ ރަނގަޅަށްކަން ނީނާއަށް ޔަގީންވިއޭ. ނީނާ އެއްވެސް އެއްޗެއް ނުބުނެ، މަޑުމަޑުން ހިނގާލާފަ ގޮސް ކޮޓަރިއަށް ވަދެ ދޮރު ލައްޕާލިއޭ. މިއަދު ހަގީގަތުގަވެސް ރާއިފް ބައްޕަގެ ދަރިއެއްކަން ނީނާ ހަދައިދިނީތީ. އެތަނުގަ އެވަގުތު ވީ އެއްވެސް ކަމެއް ނޭނގި ހުރެ ނިޒާރު ބުންޏޭ. އެބަ އަންނަން ބައްޕާ. ރާއިފް ނިޒާރުއަށް ބުންޏޭ. އަދި އަވަސް އަވަހަށް ތެދުވެގެން ގޮސް އަތްދޮވެގެން ކޮޓަރިއަށް ވަނޭ. އޭރު ނީނާ އެނދުގަ އިށީނދެލައިގެން އިނޭ. ރާއިފް ނީނާ ކައިރީގަ އިށީނޭ. ބައްޕަ ބުނެގެންތަ އަހަންނާ އިނީ؟ ނީނާ އަހާލީ ހަމައެކަނި އެހެންނޭ. ރާއިފް ޖަވާބެއް ނުދީ އިސްޖަހައިގެން އިނޭ. އަހަރެން ރާއިފް ކައިރީގަ މި އަހަނީ. ރާއިފްއަށް ބަލާލަމުން ނީނާ ބުންޏޭ. ފުރަތަމަ ބައްޕަ ބުނެގެން. ރާއިފް ތެދަށް ބުންޏޭ. އެވަގުތު ރާއިފް ނިންމީ ހުރިހާ ވާހަކައެއް ތެދަށް ނީނާއަށް ކިޔައިދޭށޭ. އެބުނި މުއްދަތަކީ ކޮބާ؟ ނީނާ ދެވަނަ ސުވާލެއް ކޮށްލިއޭ. އެއީ 4 މަސް. ރާއިފް ތަފްސީލަށް ނުގޮސް ބުނީ ހަމައެކަނި އެހެންނޭ. އެއީ އެ ފޮޓޯ ނެގި އިރު ދޯ؟ ނީނާ އަހާލިއޭ. ރާއިފް ބޯ ޖަހާލިއޭ. އެއާއެކު ނީނާ މޫނުގަ އަތް އަޅާފަ ރޯން ފެށިއޭ. އަހަރެން ބުނީމެއްނު ރާއިފް އަހަރެން ދެކެ ލޯތްބެއް ނުވާނެ. ރުއިމުގެ ތެރެއިން ނީނާ ބުންޏޭ. އޭރު އެހެން ވިޔަސް މިހާރު. ރާއިފް އެއްޗެއް ބުނަން އުޅުނޭ. ނަމަވެސް ނީނާ ރާއިފްއަށް އެއްޗެއް ބުނާނެ ފުރުސަތެއް ނުދިނޭ. އެ ފޮޓޯ ފެނިގެން ދޯ ބައްޕަ ރާއިފް ކައިރީ އަހަންނާ އިންނާށޭ ބުނީ؟ ނީނާ އަހާލިއޭ. މިފަހަރުވެސް ރާއިފް ދެކޮޅު ނަހަދާ ބޯ ޖަހާލިއޭ. އަހަންނަށް އިނގޭ އޭރު ބައްޕަ އެހެން ބުނެގެން ވެސް ރާއިފް އަހަރެން ދެކެ ރުޅިކަން އަންނާނީ. އެކަން ވެސް އަޅުވާނީ އަހަރެންގެ ބޮލުގަކަން. ނީނާ ބުންޏޭ. ރާއިފް އެއްވެސް އެއްޗެއް ނުބުނެ އިނޭ. އަހަރެން ހީކުރީ ރާއިފް ހަމަ އަސްލުވެސް. ނީނާ ފުރިހަމަނުކޮށް ހުއްޓާލިއޭ. ބުނެބަލަ ރާއިފް. އޭރު ބައްޕަ ރާއިފް ކައިރީ އަހަންނާ އިންނާށޭ ބުނެގެން ވެސް ރާއިފް އަހަރެން ދެކެ ރުޅިއެއް ނޫންތަ އައީ؟ ނީނާ ރާއިފަށް ބަލާލާފަ އަހާލިއޭ. ރާއިފް ހަމަ އެކައްޗެއްވެސް ނުބުނެ ހިމޭނުން އިނޭ. އެއްޗެއް ނުބުނެ ތީނީ މިބުނީ ތެދަކަށް ވާތީ. ނީނާ ބުންޏޭ. ރާއިފް ދެންވެސް އެއްޗެއް ނުބުނޭ. ނީނާއަށް ބާރަށް ރޮއެގަނެވުނީ އެއްވެސް އިޚްތިޔާރަކާ ނުލައޭ. އަހަންނަށް ދުވަހަކުވެސް ކަމެއް ކޮށްދެންޏާ ރާއިފް އަހަންނާ އިން ސަބަބު، ހަގީގީ ސަބަބު ބުނެދީ، ދޮގު ނަހަދާ. ނީނާ ލޯ ފޮހެލާފަ ރާއިފާ ދިމާޔަށް ބަލާލާފަ ބުންޏޭ. ރާއިފް ކަކުލުގަ އޮޅުނބޮށި ވިއްދާލާފަ ބޮލުގަ ދެއަތުން ހިފަހައްޓާލިއޭ. އެދުވަހު އަހަރެން ރުޅިއައި. ނީނާ ތިބުނިހެން އެކަން އެޅުވީވެސް ހަމަ ނީނާގެ ބޮލުގަ. ފުރަތަމަ ނީނާޔާ ދިމާވި ދުވަހުން ފެށިގެން ބައްޕަ އަހަންނަށްވުރެ އިސްކަން ދެނީ ނީނާޔަށް. އަހަރެން ދެކޮޅު ހަދާ ހަދާ ހުންނައިރުވެސް ކޮންމެ ކަމެއްވެސް ނިންމަނީ ނީނާޔަށް ރަނގަޅު ގޮތަށް. ނީނާ ބޭނުންވާނެ ގޮތަށް. އޭރު އެކަމާ އަހަރެން ވަރަށް ރުޅިއާދޭ. އެހެންވެ އެދުވަހު ބައްޕަ އެ ފޮޓޯގެ މައްސަލައިގަ އެހެން ބުނީމަ އަހަރެން ހިތަށް އެރި އެ ފުރުސަތުގެ ބޭނުންކޮށްގެން ނީނާޔަށް ރަނގަޅު ފިލާވަޅެއް ދޭން. އަހަރެން އޭރު ބޭނުންވީ އެމީހަކު ނުރުހޭ ގޮތަކަށް ކަންތައް ކުރުން އެއީ ކިހާ އުނދަގޫ ކަމެއްކަން ނީނާޔަށް އަންގަން. ރާއިފް އިރުކޮޅަކަށް ވާހަކަ ދެއްކުން ހުއްޓާލާފަ ނީނާޔަށް ބަލާލިއޭ. ނީނާ އިންގޮތުން ނީނާ ދެރަވެފަ އިންވަރު ރާއިފްއަށް އިހްސާސް ކުރެވުނޭ. ދެން؟ އިސްޖަހައިގެން އިންގޮތަށް އިނދެ ނީނާ އަހާލިއޭ. އޭރު ރާއިފް ކަންތައް ކުރަން އުޅުނު ގޮތުގެ ވާހަކަ ނީނާއަށް އިތުރަށް ކިޔައިދޭކަށް ރާއިފް ބޭނުމެއް ނޫނޭ. މިހާރުވެސް ނީނާއަށް އަޑުއިވުނު ވަރުން ނީނާއަށް ވީ ގޮތް ފެނުމުން އިތުރަށް އަޑުއަހައިގެން ނީނާއަށް ވާނެ ގޮތް ރާއިފްއަށް އެނގޭތީ އެ ވާހަކަ ނުދައްކާ ވާނެ ގޮތް ރާއިފް ވިސްނާލިއޭ. ދެން އެއްވެސް ކަމެއް ސިއްރު ކުރާނެ ކަމެއް ނެތް. ރާއިފް އަހަންނަށް ހަދަން އުޅުނު ގޮތް ވެސް ކިޔައިދީ. ނީނާ ބުންޏޭ. ދެންވެސް ރާއިފް އެއްޗެއް ނުބުނެ އިނީއޭ. ރާއިފް ނުބުންޏަސް އަހަންނަށް އިނގޭ ދެން ރާއިފް ރާވާފަ އޮންނާނެ ގޮތްވެސް. އަހަރެން ރާއިފްގެ ބާރުގެ ދަށަށް ގެނެސް، އަހަރެންގެ ނުރުހުމުގަ ރާއިފްއަށް ކުރަން ކެރުނު ކަމެއް ކުރަން ދޯ؟ އަހަންނަށް އެއްވެސް މިނިވަންކަމެއް ނުދީ، އަހަރެންގެ ހުރިހާ ކަމެއް ރާއިފް ނިންމަން. ކުރު ގޮތަކަށް ބުނާނަމަ ރާއިފް އަހަރެންގެ ކިބައިން ބަދަލު ހިފަން. ނީނާ ރާއިފްއާ ދިމާޔަށް ބަލާލާފަ ބުންޏޭ. އޭރު ތިހެން ހިތަށް އެރިޔަސް މިހާރަކު އަހަރެންގެ ހިތަކު ތިކަހަލަ އެއްވެސް އެއްޗެއް ނެތް. ހަމަ ތެދެއް މިބުނީ. ނީނާ ގަބޫލުކޮށްބަލަ. ރާއިފް ނީނާގެ އަތުގަ ހިފަން އުޅުނޭ. ނަމަވެސް ނީނާ އަތް ދަމައިގަތޭ. އެ 4 މަހަކީ އަހަރެން ރުއްސަން ވެގެން. ނީނާއަށް ބުނެވުނީ އެހިސާބަށޭ. އޭރު ނީނާޔާ ހެދި ރާއިފް އުޅުނު ގޮތް ހަނދާންވުމުންނޭ. އެ ހުރިހާ ދުވަހު އަހަރެންނަށް ގުޅާ މެސެޖްކޮށް ވާހަކަ ދައްކަން އުޅެ. ނީނާ ރާއިފަށް ބަލާލީ ކަރުނައިން ފުރިފަވީ ލޮލަކުންނޭ. ހިތާ ހިތުން މަލާމަތްކޮށް ހީފަ ހުންނާނެ ދޯ އަހަރެންގެ މޮޔަކަމުން؟ ނީނާ އަހާލިއޭ. ރާއިފަށް ލޯ މަރާލެވުނޭ. ނީނާ ދެރަވާނެ ވަރު ހިތަށް އެރުމުން ރާއިފަށް ހީވީ ބާރުގަދަ އަތަކުން މޭގަ ހިފާ ފިތާލިހެންނޭ. ނޫން. އޭރު އެހެން ވިޔަސް މިހާރު އަހަރެން ނީނާ ދެކެ ލޯބިވެޔޭ. ރާއިފް އަނެއްކާވެސް ނީނާގެ އަތުގަ ހިފަން އުޅުނޭ. ނަމަވެސް މިފަހަރުވެސް ނީނާ އަތް ދަމާގަތޭ. ނުބުނާތި ދެން ތިހެން. ދެން ކޮން ދޮގެއް ހަދާކަށް؟ ނީނާ ބުންޏޭ. އަލި ލޮލުން ކަރުނަ ފޮހެލިއޭ. ނަމަވެސް އެ ކަރުނަޔަކަށް ހުއްޓުމެއް ނާދޭ. އަހަރެން ރާއިފަށް ކީއްތަ ކުރީ؟ ތީގެން އެއްވެސް ކަމެއްގަ އަހަރެންގެ ކުށަކީ ކޮބާތަ؟ ރާއިފްގެ ބައްޕަ އެރަށަށް ދިޔުން އެއީ އަހަރެން ކުރި ކަމެއްތަ؟ އަހަރެންގެ ބައްޕަ ބަލިވުން އެއީ ވެސް އަހަރެންގެ ކުށެއްތަ؟ ނީނާ ސުވާލުތައް ކޮށްލީ އޭގެން އެއްވެސް ކަމެއްގަ ނީނާއަށް ކުރެވޭނެ ކަމެއް އޮތްތޯ އަމިއްލަ ނަފްސާ ހިތާހިތުން ސުވާލު ކުރަމުންނޭ. މިހާރު ހިތަށް އަރާ ބައްޕަ ބަލިވެގެން ވެސް މާލެއަށް ނާދެވުނު ނަމައޭ. އައިސްގެން ވެސް އެއްވެސް ކަމެއް ނުވި. އަހަރެން އެކަނިވި. ރަށުގަ ހުރެވުނު ނަމަ މިއަދު. ނީނާއަށް އަނެއްކާވެސް ބާރަށް ރޮވުނީ ރާއިފް ކަންތައް ކުރި ގޮތް ހިތަށް އެރުމުންނޭ. ނީނާ، އޭރު އަހަރެން ވަރަށް ގޯސް. އެކަމަކު ނީނާއާ ރައްޓެހި ފަހުން ހަމަ އަސްލުވެސް އަހަރެން. ރާއިފް ނީނާޔާ ކައިރިއަށް ޖެހިލާފަ ނީނާގެ މޫނުގަ އަތް ޖައްސާލިއޭ. ދެން ހެޔޮ. ދުރަށް ޖެހިލަމުން ނީނާ ބުންޏޭ. ރާއިފް އެއްފަހަރުވެސް ހިތަކަށް ނޭރިތަ އަހަންނަކީ ވެސް އިންސާނެކޭ؟ ތި ހުރިހާ ކަމެއް އަހަރެންގެ ބޮލުގަ އެޅުވިއިރު އެއްފަހަރުވެސް ވިސްނާލިންތަ އަހަރެންގެ ކުށެއް ހަގީގަތުގަވެސް އޮތްތޯ؟ ނީނާ އަހާލިއޭ. އަރީ ތެދުވިއޭ. ރާއިފްވެސް ތެދުވެ ނީނާ ގައިގަ ބައްދާލަން އުޅުނޭ. ނީނާ އެނބުރިފަ ރާއިފް ކޮއްޕާލިއޭ. ރޭގަވެސް އެއީ ލޯތްބެއް ނޫން. އެއީވެސް ރުޅި. ބަދަލު ހިފުމުގެ އެއްބައި. ރާއިފްގެ މޫނަށް ބަލާލާފަ ނީނާ ބުނެލިއޭ. ރޭގަވެސް މިއަދުވެސް އަދި ކުރިންވެސް އަހަރެން ނީނާ ދެކެ ލޯބިވޭ. ރާއިފް ބުންޏޭ. ނަމަވެސް އެ އަޑު ނީނާއަށް އިވުނު ހެންވެސް ހީނުވޭ. ނީނާ ހުރީ ރޭގެ ހަނދާންތަކުގެ ސަބަބުން އިތުރަށް ދެރަވެފައޭ. ދެން ކޮންކަމެއް އޮތީ؟ މިހާރު އަހަރެން މިހިރީ ރާއިފްގެ އަނބަކަށް ވެފަ. ދެން ކިހިނެއް ހަދަން ވިސްނީ؟ ނީނާ އަހާލިއޭ. ނީނާ ޕްލީޒް އަޑުއަހާބަލަ. ރާއިފް ނީނާގެ އަތުގަ ހިފަން އަތް ދިއްކޮށްލަމުން ބުންޏޭ. ނީނާ ފަހަތަށް ޖެހިލީ ރާއިފްގެ އަތުގަ ނުޖެހެން ވެގެންނޭ. ކޯޗެއް ދެން އަޑުއަހަންވީ؟ އަހަރެން ކުރިންވެސް ބުނީމެއްނު އަހަންނަކަށް ގަބޫލެއް ނުކުރެވޭ ރާއިފް އަހަރެން ދެކެ ލޯބިވެދާނެ ކަމަކަށް. އެކަމަކު އަހަރެންގެ މޮޔަކަމުން ރާއިފްގެ ބަހަށް ހެއްލުނީ. އަހަރެންގެ ލޯބި ކާމިޔާބު ވެދާނެ ކަމަށް އަހަންނަށް ހީކުރެވުނީ. ނީނާ ބުންޏޭ. އެ އަޑު އަހާފަ ރާއިފަށް ލޯ މަރާލެވުނޭ. ނީނާ ރާއިފް ދެކެ ވާ ލޯބި ރާއިފަށް އިހްސާސް ކުރެވުނީ އެ ވަގުތުއޭ. ރާއިފްގެ ސަބަބުން ނީނާ ދެރަވި ވަރު އެނގުމުންނޭ. ނީނާ. ރާއިފް އަނެއްކާވެސް ނީނާ ގައިގަ ބައްދާލަން އުޅުނޭ. ނަމަވެސް ނީނާ ރާއިފްގެ އަތް ފޮޅުވާލާފަ ރޮމުން ދުވެފަ ގޮސް ފާޚާނާއަށް ވަދެ ދޮރު ލެއްޕިއޭ. ރާއިފް އެނދުގަ އިށީނދެ ދެއަތުން ބޮލުގަ ހިފަހައްޓާލިއޭ. ކަންތައް ވީގޮތުން ރާއިފް ދެރަވިއޭ. މިހާރު ރާއިފް ނީނާ ދެކެ ހަގީގަތުގަވެސް ލޯބިވާކަން ނީނާޔަށް އަންގާނެ ގޮތެއް ނުވިސްނުނޭ. ތެދަށް ބުންޏަސް ދެން ނީނާ ގަބޫލެއް ނުކުރާނެކަން ރާއިފަށް އެނގޭ. ވާނީވެސް އެހެންނޭ. ކަންތައްވީ ރާއިފް ތެދަށް ބުންޏަސް ނީނާ ގަބޫލު ނުކުރާނެ ގޮތަށޭ. ނީނާ ފާޚާނާއިން ނިކުތީ ގަޑިއެއްހާއިރު ފަހުންނޭ. އޭރުވެސް ރާއިފް އެނދުގަ އިނޭ. ނީނާ ނިކުތުމުން ރާއިފް ނީނާއަށް ބަލާލިއޭ. ރޮއެ ރޮއެ ނީނާގެ ލޯ ހުރީ ރަތްވެ ދުޅަވެފައޭ. އަދިވެސް ނީނާ އިރުއިރުކޮޅާ ލޯ ފޮހެލައޭ. ނީނާ ޑްރެސިން ޓޭބަލް ކައިރީގަ ހުއްޓުނޭ. ރާއިފް ތެދުވެގެން އައިސް ނީނާގެ ފަހަތުގަ މަޑުކޮށްލިއޭ. އަދި ނީނާގެ ކޮނޑުގަ ހިފާ ރާއިފްއާ ކައިރިކޮށްލަން އުޅުނޭ. ނަމަވެސް ނީނާ ރާއިފްގެ އަތުތެރެއިން ނިކުތޭ. އަހަންނަށް ހެޔޮ ރާއިފް އަހަންނަށް އަނިޔާ ކުރިޔަސް، އެއްޗެހި ކިޔަސް، އަދި އަހަރެން އަޅަކަށް ހެދިޔަސް. ރާއިފް ހިތްހަމަޖެހޭ ވަރު ވަންދެން އަހަންނަށް ބޭނުން ގޮތެއް ހަދާ. އަހަންނާ ހެދި ރާއިފަށް ތިހާ އުނދަގޫވިއްޔާ، އަހަރެން ރާއިފް ބުނި ކޮންމެ ގޮތަކާ ރުހޭނަން. ޝަކުވާއެއް ނުކުރާނަން. އެއްވެސް މީހެއް ކައިރިއަކުވެސް ނުބުނާނަން. ބަދަލު ހިފުނީމަ ހިތްހަމަޖެހޭ ވަރު ވީމަ ބުނޭ. ނީނާ ބުންޏޭ. ނީނާ. ނީނާ ދެއްކި ވާހަކައިގެ އަޑު އަހާފަ ރާއިފަށް ބުނެވުނޭ. އެދުވަހަކުން އަހަންނަށް ކޮންމެ ގޮތެއްވެސް އެންމެ ރަނގަޅު. އެކަމަކު މިރޭ ރަނގަޅީ ރާއިފް އަހަންނާ ކައިރި ނުވިއްޔާ. މިރޭ އެކަނި އަހަރެން ދޫކޮށްލާ. ޕްލީޒް. ލޯގަނޑުން ރާއިފަށް ބަލާލާފަ ނީނާ ބުންޏޭ. އިރުކޮޅަކު ރާއިފްވެސް ނީނާއާ ދިމާއަށް ބަލަން ހުރެފަ އެއްޗެއް ނުބުނެ ބެލްކަންޏަށް ނިކުތޭ. ރާއިފް ދިޔުމުން ނީނާ އެނދުގަ އޮށޯވެ ބާލީހުން މޫނު ފޮރުވާލިއޭ. ބާރަށް ރޮވުނޭ. ނީނާގެ ހިތް ކުދިކުދި ވެއްޖޭ. ހީވެސް ނުކުރާ ގޮތަކަށް ކަންތައް ވެ ނިމުނީއޭ. ރާއިފް އެފަދަ ގޮތަކަށް ނީނާގެ ހިތް ކަތިލަފާނެ ކަމަކަށް ނީނާ ހުވަފެނުގަވެސް ދެކެފައެއް ނުވޭ. ނީނާޔާ ރާއިފް ކައިވެނިކުރީ އެ ހިތުގަ ނީނާޔާ މެދު ވާ ރުޅިވެރިކަމެއްގެ ސަބަބުން ކަމަށް ވެދާނެ ކަމަށް ނީނާއަށް ހީކުރެވިދާނެ ހެއްޔޭ؟ އެހާ ހިތްހަރު މީހުން ވެސް ދުނިޔޭގަ އުޅޭ ހެއްޔޭ؟ ބައްޕަ މަރުވި ދުވަހުވެސް ނީނާ މިހާ ދެރައެއް ނުވޭ. އެ ދުވަހު އިތުރު އެއްޗެއް ނެތަސް ހިތުގަ ރާއިފަށްޓަކާ ވާ ލޯބި އެކަނި ނަމަވެސް ނީނާގެ އަތުގަ އޮތޭ. މިއަދު އެވެސް ބޭކާރު އެއްޗަކަށް ވިއްޔޭ. އެތައް އިރެއް ވަންދެން އެ ޚިޔާލުގަ ނީނާ ރޯން އޮތޭ. ނިދުނު އިރުވެސް ނީނާޔަކަށް ނޭނގޭ. ރާއިފް ކޮޓަރިއަށް ވަންއިރު ނީނާއަށް އޮތީ ނިދިފައި. ރާއިފް ނީނާގެ ބޮލާ ދިމާލުން މުށިތައް މަތީ އިށީނޭ. މަގަތަށް އެނބުރިގެން އޮތް ނީނާގެ މޫނުގަ އޭރުވެސް ކަރުނައިގެ ނިޝާން ހުއްޓޭ. ނިދީގަވެސް މަޑުމަޑުން ގިސްލެވެޔޭ. ރާއިފް އަތް އުފުލާ ނީނާގެ މޫނުގަ އަތްޖައްސާލިއޭ. ނިދީގަވެސް ނީނާއަށް ރާއިފްގެ އެ ބީހުން އިޙްސާސް ކުރެވުނޭ. ދުރަށް ޖެހިލީ ރާއިފްގެ އެ ހަރަކާތާވެސް ދެކޮޅު ހަދަން ކަންނޭނގޭ. ނީނާގެ ހިތަށް އެވަގުތު ކުރާނެ އަސަރު ރާއިފަށް އެނގޭ. ނީނާގެ ހިތުން އެ ޝައްކު ފިލުވާލަން ރާއިފް ބޭނުމޭ. ނަމަވެސް އެކަން ކުރާނެ ގޮތެއް ރާއިފްގެ ޚިޔާލަކަށް ނައޭ. އިރުކޮޅެއް ވަންދެން ނީނާއަށް ބަލަން އިނދެފަ ރާއިފް ތެދުވެގެން ގޮސް އެނދުގެ އަނެއް ފަރާތުގަ އޮށޯތޭ. ނަމަވެސް ފަތިސް ވީއިރުވެސް ނުނިދުނޭ. މީޑިއާ ސްޓޭޝަން. ހަފްތާގެ ވާހަކަ.